พี่น้อง ซอยจุ๊ สวัสดีจ้า มาพ้อกันคือเก่ากับช่องน้องนวล มาจ้าพี่น้อง มื้อนี้จัดเมนูซอยจุ๊ ลองเบิ่งพี่น้อง หั่นชิ้นบางๆ นะพี่น้อง ลองเบิ่ง มันจะเป็นยังไง ซอยจุ๊ พี่น้อง ลองเบิ่ง แจ่วเพี้ย บ่แม่นแจ่วเพี้ย แจ่วดีขมๆ แซ่บ ได้ คือปลาแซลมอนตัวนี้ เหมือนปลาแซลมอนเลย โอ้ยตาย เอามือกะสั่น เอา ดีๆ พี่น้อง อันนี้ผักกะเดา ผักกะเดาเผา ขมๆ เอามากับพี่น้อง ซอยจุ๊ของนวลจันทร์ ห้ามสั่น ขมเข้ากันดีค่ะ สุดยอด ว้าย จวด จวดอีหลีพี่น้อง เอาบ่ได้เอาช้อนมา ซอยจุ๊ ไม่ต้องคิดอะไรมาก น่าขมๆ ได้ ได้ ได้พี่น้อง ได้ อย่าหยามเด้อ กูดำ กับแนวขมๆ เข้ากัน สุดยอด พัน พัน น้ำรองคอพี่น้อง โอ้ย จวด จวดจาด ฟาดบึ้ม สายจวด สายจวดมาทางนี้ เอา พี่น้อง เอา ได้ตัวเนาะ ได้อยู่ ได้อยู่พี่น้อง จะค่ำ โอ้ เศร้าพี่น้อง สุดยอด มีแนวรองคอ สุดยอด ด้วยกัน ชอบพี่น้อง สำหรับวันนี้ก็แซ่บอยู่พี่น้องเอ้ย โดนๆ เทื่อจัด ผู้ใดมักสายกินเนื้อ ผู้ใดบ่กินดิบ ก็ขออภัยเด้อพี่น้องเด้อ อันนี้ก็กินดิบอยู่ เป็นพวกปลา อันนี้ก็ลองเบิ่ง ก็แซ่บคือกันพี่น้อง ก็ความรู้สึกก็เหมือนประมาณปลาแซลมอนนั่นแหละพี่น้อง ก็กินได้อยู่เนื้อ แต่ว่าตับกินบ่ได้ เนื้อกินได้อยู่ สำหรับมื้อนี้ก็แซ่บมากๆ จ้า กินมุมมามบ่สุภาพก็ขอโทษขออภัยเด้อพี่น้องเด้อ ขอบคุณทุกการติดตาม ทุกกำลังแรงใจ ทุกไลค์ ทุกแชร์คือเก่าจ้าพี่น้อง ผู้ใดมาคลิปนี้ ชอบคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้ช่องน้องนวลนำแหน่เด้อพี่น้อง ไว้พ้อกันคลิปหน้าคือเก่าจ้า คลิปนี้ไปแล้ว